మించిపోయింది లేదు. నువ్వు పిలిస్తే నేను రావడానికి సిద్ధంగా ఉన్నాను. నా భక్తే నిజమైందైతే నువ్వు వస్తావు, నేను మాత్రం నిన్ను పిలవను. చూడు, నువ్వు నా చండాసురుణ్ణి సంహరించుండొచ్చు, అంత మాత్రాన నేను ఓడిపోయాననుకోకు. నేను నిన్ను అంతం చేసే వరకు నిద్రపోను. ఏయ్ కాళీ, ఈ జన్మలో నువ్వు నన్ను అంతం చెయ్యొచ్చు, కానీ వచ్చే జన్మలో చండాసుర శక్తిని మళ్ళీ ఈ లోకానికి రప్పిస్తాను. ఈ జన్మలోనే కాదురా, నీలాంటి దుష్ట శక్తులు ఎన్ని జన్మలెత్తినా అన్ని జన్మల్లోనూ అవతరిస్తుందిరా ఈ మహాచండీశ్వరి. శాంత స్వరూపిణిగా ఉన్న నన్ను భద్రకాళిగా మార్చిన నిన్ను ఊరికే వదిలిపెట్టమంటావా? నేను గుడి కట్టించి కుంభాభిషేకం కూడా చేశాను, నన్ను క్షమించకూడదా? పేదవాళ్ళ కడుపులు కొట్టి ఊరి ప్రజలు దోచుకుని గుళ్ళో కుంభాభిషేకం చేస్తే నిన్ను క్షమించాలా? వద్దు వద్దు, నేను చేసేది తప్పే. ఒక ఆడపిల్ల గర్భవతిని కూడా చూడకుండా హింసించిన నిన్ను వదిలేమంటావా? వద్దు, ఏదో అధికారం మీద ఆస్తూ ఇలా చేశారు, నన్ను క్షమించు. వెళ్ళు వెళ్ళు, నువ్వు ఎంత దూరం వెళ్ళగలవో వెళ్ళు. లెక్కలు పడిపోయింది, నన్ను క్షమించకూడదా? నీలాగా దేశానికి ద్రోహం చేసేవాళ్ళు, ధర్మానికి విరుద్ధంగా బతికేవాళ్ళు నా భక్తులైనా రక్షించను. నా భక్తులు కాకపోయినా ధర్మ బుద్ధితో బతికే వాళ్ళకే
ఈ మహాచండి తోడుగా ఉంటుంది. నీలాంటి దుష్ట శక్తులు క్షమాపణ లేదురా. క్షమించు తల్లి. తల్లి, నా భర్త దుర్మార్గుడే, శిక్షించదగ్గవాడే. కానీ నేనే పాపం చేశాను జీవితాంతం వైధవ్యం అనుభవించడానికి. నా బిడ్డే పాపం చేసింది పుట్టగానే తండ్రిని కోల్పోవడానికి. గుణాలన్నిట్లో గొప్ప గుణం క్షమా గుణం. అది నీకే లేకుండా పోతే ఈ లోకంలో మాకింక దక్కెవరున్నారు? నన్ను జీవితాంతం సుమంగళిగా ఉండమని ఆశీర్వదించావే, ఆ ఆశీర్వాదం వృధా కాకూడదమ్మా. నా భర్త చేసిన పాపాలకి ఈ శిక్ష చాలు. ఆయన్ని క్షమించు తల్లి. ఒక స్త్రీకి ఎన్ని కష్టాలొచ్చినా నమ్మకంతో పోరాడి గెలవచ్చని నువ్వు నిరూపించావు. ధర్మాన్ని ఆచరించిన నీ వల్ల నీ భర్త ప్రాణాలు కాపాడబడ్డాయి. నీ విజయం ధర్మ మార్గంలో నడిచే స్త్రీలందరికీ లభించిన విజయం. నీ భర్త జీవితం లోకంలో తప్పులు చేసే వాళ్ళందరికీ ఒక గుణపాఠం. నీకేం కావాలో కోరుకో భవానీ. తల్లి, మానవ రూపంలో వచ్చి మా కష్ట సుఖాల్లో పాలు పంచుకొని మేమిచ్చిన కలు గంజో తాగి మాలో ఒకదానిగా ఉన్నావు. ఇంతకంటే మాకు వేరే వరమేం కావాలి తల్లి? ఈ లోకంలో అధర్మం తలెత్తినప్పుడల్లా నువ్వు మానవ రూపంలో వచ్చి ధర్మాన్ని కాపాడాలి తల్లి. నువ్వే దిక్కని కొలిచే వాళ్ళ నమ్మకం గెలవాలి తల్లి. శాంత స్వరూపిణి అయిన నీ రూపాన్ని దర్శించే భాగ్యాన్ని ప్రసాదించు తల్లి. కదిలిందిరా ఓరన్న, అమ్మలగన్న అమ్మ వెంట నడిచిందిరా ఆదిశక్తి అడుగులకు ఓరన్న. మట్టంటుతుంటే ఊరు వెండి కొండవుతుందిరా. అంబ దిగి వచ్చినది చూడండి, అంబరెక్కి అంబరాన్ని దించుతోందిరా. గుండెలోన గుడి కట్టి వేడుకొండిరా, ఆరతులిస్తే అండ దండలిచ్చేనురా. ఆదరించే అంకళమ్మ చూడు, నిన్నుగా చెను కళమ్మ నేడు. పుణ్యమిచ్చే పోలేరమ్మ తోడు, ముప్పులు తీర్చే ముత్యాలమ్మ. కామితాల గంగాళమ్మ, ఆదుకోనే ఆటలమ్మ. పొంగుతున్న పాల వెల్లువల్లే శరణంటూ వచ్చే భక్తులంతా, ఆపదంటూ పాదమంటూ కొంటే కనికరి